띵! 1시간! 열어보자. 받아봤지만 실패야. 아휴. 뚜껑을 닫는 방법 말고는 없을까? 그러니까 생각을 더 깊이, 생각을 더 많이. 이것 봐. 이런 좋은 게 있잖아. 여기 얼음을 아주 많이 넣고 흔들면 어떨까? 바로 이렇게. 내 생각은 달라. 에스키모들이 사는 집 알지? 이글루 말이야. 얼음끼리 붙어서 얼었잖아. 얼음을 쌓아서 주스를 부어보자. 주스가 얼음에 얼어붙을지 몰라. 바로 이렇게. 무슨 소리? 자, 이제 얼음하고 주스하고 잘 섞어서 어서 흔들어 보자. 흔든다고 될까요? 핑코, 해보지도 않고. 알았어. 내가 해보면 되잖아. 그래. 자, 먼저 얼음을 넣고. 아휴, 손 시렵겠다. 얼음. 자, 그 다음 주스를 넣고. 쭈루루루. 뚜껑을 꼭꼭 닫아줘요. 그렇지, 흔들어. 더 세게. 주스에 차가운 얼음을 넣고 막 흔들면 주스가 얼 거야. 자, 어디 한번 볼까? 아유, 더 세게 흔들어야 하는 거 아니야? 아닌가? 나 어떡하지? 홍당 아줌마 말처럼 흔들면 안 된다니까. 그럼 어떻게 하면 냉장고 없이 주스를 얼릴 수 있을까? 얼어라, 얼어. 실패야, 실패. 아니, 소금은 언제 쓸 거야? 소금. 아무래도 촐싹이를 불러야겠다. 어머나, 옆집 친구가 오줌 싸고 왔네. 소금을 뿌려? 나도 뿌려볼까? 근데 어디에? 요요요요 비밀을 만나가 과연 밝혀낼 수 있을까? 그건 내일을 기대하라고.